จะเย็นเท่าร่มโพธิ์ทอง ทั่วหล้าศรัทธายกย่อง ร่มของพุทธศาสนา ยิ่งกว่าร่มใด กันแดดไฟฝนลมหน้าหนาว แผ่กิ่งก้านสาขา ปกคลุมประชาทุกชีวิต เย็นใดไหนเล่าจะเทียมเท่าเย็นใจ พระธรรมที่ทรงตรัสไว้ เป็นความจริงใสตรัสไว้ด้วยดี ผู้ทำเห็นเองไม่จำกัดกาลเวลานาที ผิดถูกแก้กันตรงนี้ จะไม่มีเรื่องราวก่อกวน พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า พุทธศาสนาเชื่อมมากับเมืองสยาม วัดบ้านโรงเรียนเขตคาม ปฏิบัติตามแม้ยามเร่รวน คิดทำสิ่งใดเป็นไปเพื่อประโยชน์ทั้งมวล ทำดีละสิ่งยั่วยวน คะนึงครวญทางสายกลาง ชนะไหนเล่าจะเทียมเท่าชนะตน ยิ่งใหญ่ในทุกแห่งหน ยิ่งกว่าชนะคนในสงคราม ไม่มีกลับแพ้ ไม่มีเรื่องแย่มาลุกลาม ประพฤติปฏิบัติตามองค์สัมมาสัมพุทธเจ้า ขอถวายความเคารพพระมหาเถรานุเถระครูบาสังฆเจ้าตังหลายจุ๊ต๋นจุ๊องค์ เจริญสุขเจริญธรรมไปยังมหามูลศรัทธาสาธุชน พุทธบริษัทตังหลายตี้ได้สดับฮับฟังธรรมะตางสถานีวิทยุวัดฝายหิน มหาวิทยาลัยเจียงใหม่ วันนี้ รายก๋านเสียงธรรมพระธรรมจาริก วัดสลีโสดาพระอารามหลวง อาตมาภาพต้านพระครูปัญญาสังฆการ หรือต้านพระครูพรหมินทร์ ผู้จ้วยเจ้าอาวาสวัดสลีโสดาพระอารามหลวง ได้มาปะมาปบ พ่อแม่ศรัทธา สาธุชนตังหลายตี้ได้สดับฮับฟังธรรมะทุกท่านทุกคน ในวันนี้ก็เป๋นวันตี้ 20 กันยายน 2564 เป๋นวันจันทร์นะ ในต้นสัปดาห์ วันนี้ก็จะเข้าสู่ป๋ายเดือนกันยายน ซึ่งเดือนกันยายนนี้ มันก็เป๋นเดือนตี้แสดงความกตัญญูกตเวทิตาธรรมกั๋นมากปวงหลวงหลาย เพราะเป๋นช่วงฤดูก๋านทำบุญอุทิศส่วนกุศลไปหื้อผู้ตี้ล่วงลับดับขันธ์ เฮาเรียกกั๋นว่าประเพณีเดือน 12 หรือเดือน 12 เป็ง ก็ได้เวียนมาบรรจบครบรอบขวบปี๋ มายังหมู่เฮาเราเจ้าข้าตังหลาย ถึงแม้ว่าสถานก๋ารณ์บ้านเมืองจะว้าวุ่นไปด้วยก๋านแผ่ลามของโรคระบาดไวรัส 19 โคโรนา 2019 หมู่เฮาต้านตังหลายก็ยังบ่ตอดบ่ละยังประเพณี อันเป๋นประเพณีโบร่ำโบราณตี้บรรพชน บรรพบุรุษของเฮาได้กระตำสืบทอดกั๋นมาชั่วลูกชั่วหลาน มาเถิงกาละบัดนี้ ช่วงบ่ายในวันนี้อาตมาภาพได้นำเอาพระธรรมเตสนาในเรื่องปุพพเปตพลี ธรรมเปตพลีมาเตสนา เป๋นพรรณนาโวหาร ระบำตำนองปื๊นบ้านล้านนา เมืองเหนือของเฮา หื้อญาติโยมได้สดับฮับฟัง ซึ่งเป๋นก๋านทำบุญหื้อตาน ปุพพเปตพลี ก๋านทำบุญอุทิศหื้อแก่ผู้ล่วงลับต๋ายไป ได้ฮับส่วนบุญกุศลตี้เฮาได้แผ่ไปหื้อญาติวงศา สัมพันธวงศาของเฮาตี้เสียจีวิตไป เป๋นผู้มีอุปการะ เป๋นผู้มีอุปการะคุณต่อเฮา ทุกต้านตี้เปิ้นได้เสียจีวิตไป จะเป๋นพระสังฆเจ้า เป๋นครูบาอาจ๋ารย์ เป๋นป้อเป๋นแม่ผู้บังเกิดเกล้า เป๋นผู้มีพระคุณตังนั้น เฮาได้แสดงออกซึ่งความกตัญญูกตเวทิตาต่อญาติผู้ล่วงลับไปแล้ว นอกจากนั้นเฮาก็ยังมีเมตต๋าจิต ได้ทำบุญไปหื้อแก่เปตชน เปตชนตี้บ่มีญาติตี้ได้ต๋ายไปตวย นี่ก็เป๋นประเพณีพิธีในตางพระพุทธศาสนาได้อุทิศแก่ผู้ตี้ได้ละโลกไปแล้ว ต้านก็จื้นใจ๋ เมื่อได้ฮับส่วนบุญกุศลตี้เฮาได้ทำไปหื้อเปิ้น เพราะพระพุทธศาสนาของเฮามีกำสอนตี้หื้อคนเฮาต้านตังหลายได้มีความกตัญญูกตเวทิตาธรรมต่อผู้มีพระคุณ ก็จะมีเพียงในกำสอนในพระพุทธศาสนาของเฮา ตี้สอนหื้อคนได้ทำดี กึ๊ดดี พูดดี ทำจิตใจ๋หื้อบริสุทธิ์ ผุดผ่อง และก็เป๋นคนตี้มีเมตต๋า ในภาคบ่ายในเรื่องของปุพพเปตพลี ก๋านอุทิศส่วนกุศลหื้อผู้ตี้ได้ล่วงลับดับขันธ์ไป ปุพพเปตพลีก็เป๋นก๋านทำบุญหื้อตานประก๋านนึ่ง ตี้เฮาต้านตังหลายยังมีจีวิตในโลกนี้ ได้ทำเป๋นบุญกิริยาวัตถุ ก็คือเป๋นตี้ตั้งแห่งก๋านบำเพ็งบุญประก๋านนึ่ง คือตานะ ตานะปัตติตานะมัยบุญ บุญสำเร็จหรือเกิดขึ้นจากผลแห่งก๋านทำความดีตี้เฮาได้ทำไว้ ได้อุทิศส่วนกุศล เป๋นปัตติทานะมัยบุญ บุญตี้สำเร็จหรือเกิดขึ้นจากก๋านให้ผลแห่งความดีตี้เฮาได้ทำไว้ในพระพุทธศาสนา ปิ้นเรียกว่าปุพพเปตพลี อุทิศส่วนกุศลหื้อคนตี้ต๋ายไปแล้ว ได้ฮับ ได้อานิสงส์ผลตี้เฮาได้ส่ง ได้แผ่ไปหื้อแก่คนตี้ต๋ายไป ก็เป๋นแนวตางในตี้มีความ ในแนวกำสอนในตางพระพุทธศาสนา ตี้เฮาได้ฟังธรรมไปในภาคบ่าย ในวันนี้ก็เป๋นเรื่องของเปรตตี้พระเจ้าพิมพิสารได้ทำบุญหื้อกับเปรตตี้เป๋นญาติของต้าน ในเนื้อธรรมนั้นก็กล่าวเถิงเรื่องตี้ก๋านทำบุญของพระเจ้าพิมพิสาร มีเรื่องในธรรมนั้นว่า ครั้งนึ่งตี้พระสัมมาสัมพุทธเจ้าพระองค์ประทับอยู่ในกรุงราชคฤห์ ได้โปรดฮับนิมนต์ของพระเจ้าพิมพิสารมหาราชาแห่งแคว้นมคธ กรุงราชคฤห์ เพื่อฮับเสวยภัตตาหาร ในวันรุ่งขึ้นครั้นเถิงวันเวลาแล้ว พระสัมมาสัมพุทธเจ้าก็ฮับมหาตานในพระราชนิเวศของพระเจ้าพิมพิสาร เสวยภัตตกิจแล้ว ในขณะนั้นเปรตตังหลายตี้เป๋นพระประยุรญาติของพระเจ้าพิมพิสารก็มาห้อมล้อมอยู่ หวังว่าพระเจ้าพิมพิสารนั้นจะทรงอุทิศผลบุญตานนั้นไปให้ พระเจ้าพิมพิสารได้ถวายมหาตานแด่องค์พระสัมมาสัมพุทธเจ้าแล้ว พระองค์ก็มีพระทัยกังวล กึ๊ดแต่เรื่องตี้ประทับตี้อยู่ขององค์สมเด็จพระสัมมาสัมพุทธเจ้า บ่ได้กึ๊ดเถิงเรื่องก๋านอุทิศแผ่ตานไปหื้อใผในช่วงขณะนั้น ครั้นว่าเถิงเวลากลางคืน เปรตตังหลายตี้มาแวดล้อมห้อมในพระราชนิเวศนั้น ก็มีความหมดหวังสิ้นหวัง จากตี้จะได้ฮับส่วนบุญจากก๋านอุทิศตานของพระเจ้าพิมพิสารนั้น ก็มากระตำหื้อเกิดนิมิตเป๋นเสียงต่างๆ ไปทั่วพระราชนิเวศของพระเจ้าพิมพิสาร เถิงรุ่งเจ๊าวันนั้นพระเจ้าพิมพิสารด้วยความหวาดกั๋ว พระเจ้าพิมพิสารด้วยความหวาดกั๋วสลดในพระราชหฤทัยของพระองค์ ก็ทรงกราบทูลพระสัมมาสัมพุทธเจ้าว่า เสียงอันเป๋นประหลาดนั้น ไปทั่วพระราชนิเวศของพระองค์นั้นเป๋นด้วยเหตุใด จะเกิดอันใดขึ้นแก่องค์พระเจ้าพิมพิสาร พระสัมมาสัมพุทธเจ้า พระองค์ก็ได้ตรัสแก่พระเจ้าพิมพิสารว่าเป๋นเสียงเปรตของพระญาติของพระเจ้าพิมพิสาร ในอดีตกาลตี้ได้เกิดมาเป๋นเปรตหวังจะได้ฮับส่วนอานิสงส์ตานของพระองค์ เมื่อพระองค์ได้ถวายมหาตานแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้าแล้ว จะอุทิศส่วนกุศลแก่เปรตตังหลายนั้น พระเจ้าพิมพิสารบ่ได้กึ๊ด เพราะกังวลพระทัยในเรื่องตี้ประทับของพระองค์ ก็บ่ได้กึ๊ดเถิงในส่วนกุศลแก่เปรตตังหลายตังปวง พวกนั้นเขาก็จึงได้มากระทำเป๋นสัญญาณส่งเสียงไปทั่วพระราชนิเวศ เช่นนั้น พระเจ้าพิมพิสารก็กราบทูลขอหื้อพระสัมมาสัมพุทธเจ้าพระองค์ได้ฮับนิมนต์เสวยภัตตาหารแถมในวันรุ่งขึ้น เพื่อจะได้อุทิศส่วนตานไปหื้อแก่เปรตเหล่านั้น พอเถิงวันรุ่งขึ้น พระสัมมาสัมพุทธเจ้าพระองค์ก็เสด็จเข้าไปในพระราชนิเวศ พร้อมด้วยภิกขุสงฆ์ มีพระองค์ได้เป๋นประมุข เป๋นประธาน ได้ทำฉลองศรัทธาต่อพระเจ้าพิมพิสารตี้ได้ถวายภัตตาหารนั้น และพระพุทธองค์ก็ได้ทำหื้ออาก๋านของเปรตตังหลาย ได้ผากฏเฉพาะหน้าพระเจ้าพิมพิสาร พระเจ้าพิมพิสารได้ถวายมหาตานแล้วก็ทรงหลั่งน้ำทักษิโณทก หยาดน้ำลงแผ่นดินลงไป แล้วก็ได้อธิษฐานว่า ขอตานนี้จงมีแก่พวกเปรตตังหลาย จงได้ฮับส่วนบุญตี้พระองค์ได้ทำ ได้ถวายเป๋นมหาตาน ในขณะนั้นก็บังเกิดสระน้ำบกกรณี บังเกิดสระบกกรณีขึ้น เปรตตังหลายก็ปากั๋นชำระต๋น ดื่มกิ๋นน้ำในบกกรณี สระหนองนั้นก็รำงับความหิวกระหาย ความลำบากตี้เกิดขึ้นด้วยความหิวกระหาย ก็มีผิวพรรณวรรณะงดงาม เหมือนดั่งคำหรือว่าทองคำ เกิดขึ้นในก๋ายของเปรตตังหลายนั้น ลำดับนั้นพระเจ้าพิมพิสารก็ได้ถวายยาคูของเกี้ยวของฉันแก่องค์สมเด็จพระสัมมาสัมพุทธเจ้า และทรงอุทิศส่วนกุศลแห่งโภชนาอาหารตังหลาย อันเป๋นบุญกุศล เป๋นมหาตาน เป๋นติ๊บ ก็บังเกิดขึ้นแก่เปรต เป๋นโภชนะอาหารตี้ได้หื้อตานอันเป๋นติ๊บ ก็บังเกิดขึ้นแก่เปรตตังหลายหมู่นั้น ก็ปากั๋นบริโภคของติ๊บตังนั้น ก็มีก๋ายะอินทรีย์บริบูรณ์ ครบถ้วนดีงาม ถัดมาพระองค์ก็ได้ทรงถวายผ้า เสนาสนะ เครื่องอลังก๋ารต่างๆ นานา ต่อพระสัมมาสัมพุทธเจ้าแถม แล้วก็อุทิศส่วนผลบุญตานนั้น ก็เกิดเป๋นติ๊บพยะบังเกิดขึ้นแก่เปรตแถม เป๋นของติ๊บตังหลายเกิดขึ้นแก่เปรตได้บริโภค แต่นั้นพระสัมมาสัมพุทธเจ้าได้เสวยภัตตาหารเสร็จแล้วก็ตรัสอนุโมทนาสรรเสริญถึงก๋านทำทักษิโณทก หยาดน้ำแผ่กุศลส่วนบุญตานของพระเจ้าพิมพิสาร ก๋านทำปุพพเปตพลีนั้นก็ย่อมบำรุงความฮักความนับถือในบรรพชน บรรพบุรุษ บรรพชนของเฮา หื้อเจริญกุศลส่วนกตัญญูกตเวทิตา เป๋นตางมาแห่งความเจริญรุ่งเรือง และพระองค์ได้ทรงยกย่องว่าผู้ตี้มีความกตัญญูกตเวทิตาธรรมนั้น เป๋นคนดีในตางพระพุทธศาสนา เป๋นผู้ตี้มีความกตัญญูกตเวทิตาธรรม ก็เป๋นเครื่องหมายของคนดี เป๋นกำสอนในตางพระพุทธศาสนา ตี้เฮาได้ทำบุญหื้อตานกั๋นมาจ๋นเถิงทุกวันนี้ เพราะฉะนั้นช่วงนี้ก็เฮามานึกเถิงประเพณีอันดีงามของโบร่ำโบราณของบรรพชนเฮา ตี้ได้ทำสืบทอดกั๋นมา ซึ่งเป๋นประเพณีเดือน 12 เป็ง ตี้จะมาเถิงในวันพรุ่งนี้ก็ดี ตี้เฮาได้นิยมกั๋นทั่วแว่นแคว้นล้านนาไทยของเฮา ได้ตานส่วนบุญกุศลไปหื้อบรรพชน ป้อแม่ปู่ย่าตายาย ปู่ต๋าน้าลุง ญาติตี้ได้ล่วงลับดับขันธ์ เฮาได้แผ่บุญกุศลตังหลายตังปวงนี้ไปหื้อกับคนต๋าย เปิ้นก็จะได้ฮับส่วนบุญส่วนกุศลตี้เฮาทำ เพราะเป๋นประเพณี ตี้สืบต่อกั๋นมา ในเรื่องก๋านอุทิศกุศลแก่ผู้ต๋าย ซึ่งเป๋นญาติปี้น้องเฮาก็ดี เปตชนตี้บ่มีญาติปี้น้องก็ดี ถือกั๋นว่าในเดือน 12 เหนือนี้ ตั้งแต่ขึ้น 1 ค่ำไปจ๋นเถิงเดือน 12 ดับ แรม 14 ค่ำ พญายมราชเปิ้นจะได้ปล่อยวิญญาณสัตว์ตะโลกตี้ต๋ายไป ได้ไปตกห้วงอบายนรก กลับคืนมาสู่เมืองมนุษย์ เพื่อขอฮับเอาส่วนบุญส่วนกุศลจากญาติปี้น้องลูกหลาน เพื่อจะได้ป๊นจากภาวะแห่งเปรตอสุรกายตังหลาย ดังนั้นก็เป๋นประเพณีตี้ทำด้วยก๋านกระตำแห่งความกตัญญูกตเวทิตา ต้องก๋านหื้อบุคคลผู้เป๋นตี้ฮัก ได้ปะได้ปบกับความสุขในปรโลกไปหน้า ได้มีประเพณีก๋านตานหาคนต๋าย ได้สืบทอดกั๋นมาจ๋นเถิงปัจจุบันนี้ เพราะฉะนั้นเมื่อเถิงเดือน 12 เหนือออกมา ปี้น้องสาธุชนตังหลายก็มานึกเถิงเรื่องก๋านกิ๋นก๋านตาน เพื่อจะหื้อเป๋นผละนาบุญ ก็ถือเป๋นเทศกาลอันนึ่งตี้เฮาได้ทำ และเป๋นตี้มาในเรื่องของติโรกันดสูตร ตี้พระพุทธองค์ได้แสดงธรรมไว้แก่พระเจ้าพิมพิสาร และพระองค์ก็ทรงสรรเสริญตานตี้ตายกะตายิกาตังหลายได้อุทิศถวายตานแก่คนตี้ต๋ายไปแล้ว ได้เป๋นบุญกุศล หื้อเปิ้นได้ฮับได้เสวยสุขในผละผลบุญตาน ตี้เฮาได้มีก๋านหยาดน้ำว่า อิตังโว ญาตีนัง โหตุ สุขิตา โหนตุ ญาตโย ตานนี้จงสำเร็จเถิงญาติตังหลายตี้เกิดเป๋นเปตวิสัย ขอญาติตังหลายเหล่านั้นจงมีความสุข ก็คือได้เสวยผลแห่งตานตี้ได้กระทำแล้วนั้น ก๋านทำบุญ ก๋านสร้างกุศล ก็ได้ทำ ถ้าเฮาได้กระตำหื้อตานนั้น ผลบุญก็บ่หายไปไหน เป๋นก๋านสั่งสมบุญกุศลหื้อเฮาได้เพิ่มยิ่งขึ้น กับมีบุญกุศลยิ่งใหญ่ หื้อกับผู้อื่นได้อนุโมทนาตานตวย อันนี้เป๋นเรื่องของก๋านทำบุญอุทิศกุศลแก่ผู้ตี้ได้ล่วงลับดับขันธ์ไป วันนี้เป๋นวันแต่งวันดา ตี้จะได้เตรียมสัพพะโภชนาอาหาร คาวหวาน ผลหมากรากไม้ เอาไว้พร้อมเตรียมตี้จะได้ทำบุญในประเพณีเดือน 12 เป็ง บางตี้บางแห่ง บางวัดบางวาเปิ้นตานธรรมก็เตสน์ตวย บางตี้ก็เริ่มตั้งแต่วันนี้เป๋นต้นไป วันตี้ 14 นี้ตั้งแต่เจ๊า 7 โมง 8 โมง เจ้าศรัทธาตานธรรม ก็จะเอาไปถวายตาน แล้วก็ฟังธรรม หยาดน้ำถวายตาน อุทิศส่วนกุศลไปตลอดวัน บางวัดบางแห่งเปิ้นก็ได้ทำอยู่ จ๋นมาเถิงเดือน 12 เป็ง เปิ้นก็ตานแถม มีสัง มีก๋วย มีขันข้าว ก็เอาไปตานตี้วัดตี้วา แล้วก็ได้อุทิศหยาดน้ำหมายตานไปหื้อแก่ผู้ล่วงลับดับขันธ์ไป เฮาได้ทำบุญ เฮาได้หื้อตานนี่เป๋นบุญ เป๋นกุศล ศรัทธาญาติโยม ถ้าหากว่าเฮาได้ทำบุญแล้วก็จะมีความสุขใจ๋ ทำไมเฮาต้องทำบุญ เพราะบุญเป๋นพลังงานตี้มีพลังดึงดูด บุญเป๋นพลังตี้ดึงดูดความเจริญมาสู่ชีวิต เป๋นต้นเหตุแห่งความสุข ความสำเร็จในชีวิต ถ้าบุญน้อย อุปสรรคในชีวิตก็มาก ถ้าบุญมาก อุปสรรคในชีวิตก็น้อยลง ถ้าบุญอ่อนก๋ำลังลง หรือบุญหมด บาปตี้ได้เกยทำไว้ก็จะได้โอกาสส่งผลทำหื้อชีวิตเฮามีอุปสรรคต่างๆ นานา เช่นเป๋นต้นว่าเจ็บไข้ได้ป่วย บ่มีความสุข หมดอำนาจวาสนา เสียจื้อเสียงเกียรติยศ แม้คนตี้ฮักกั๋นก็หมดฮัก แม้ทรัพย์ตี้มีอยู่น้อยนิดก็ยังฮักษาไว้บ่ได้ ฉะนั้นก๋านจะมีทรัพย์สมบูรณ์ ทรัพย์สมบัติสมบูรณ์ทุกอย่าง และความสมบูรณ์พร้อมในชีวิต ก็ต้องมีบุญตี้มากเปียงปอ ซึ่งบ่ว่าจะอยู่สถานภาพใด ล้วนต้องอาศัยบุญทั้งนั้น บ่ว่าจะอยากอยู่แบบปอมีปอกิ๋น หรือคิดจะเป๋นเศรษฐีมหาเศรษฐี เป๋นเจ้าฟ้ามหาจักรพรรดิ แม้กระทั่งปรารถนาจะหมดกิเลส บรรลุมรรคผลนิพพาน เป๋นพระอรหันต์ เป๋นพระปัจเจกพุทธเจ้า เป๋นพระสัมมาสัมพุทธเจ้า ก็ต้องมีบุญ บุญถึง บารมีถึง ถึงจะดำรงอยู่ในสภาวะนั้นได้อย่างมั่นคงและก็มีความสุข ด้วยเหตุนี้เฮาจึงหลีกเลี่ยงบ่ได้ตี้จะสั่งสมบุญ เพราะบุญคือเบื้องหลังแห่งความสุข ความสำเร็จในชีวิตของเฮาทุกระดับโดยแท้จริง ในต้นรายการนี้ ต้านอาจ๋ารย์พระครูสมุห์ วิศิวัฒน์ เปิ้นได้มีคีตธรรม เรื่องของวิญญาณ เรื่องของประเพณีเดือน 12 เอามาฝากมาปั๋นปี้น้องศรัทธา ก็เจิญได้ฮับฟังคีตธรรมเป๋นเสียงเพลงซอวิญญาณแม่กาเนาะ ต้านอาจ๋ารย์พระครูสมุห์ วิศิวัฒน์ ต้าน ผอ. เปิ้นได้มีเอาไว้เพื่อจะหื้อปี้น้องได้ฟัง ก็เป๋นสาระอย่างนึ่งเหมือนกั๋น ได้เป๋นคีตเสียงซอ เพลงซอ ก็ฮับฟังกั๋นเนาะ เพ็ญเดือน 12 นั่งมองส่องหัน แสงผ่องนวลจันทร์พลันแสงเจิดจ้า เป๋นวันปล่อยผีหนีออกจากป่าจ๊า ยมราชาตั้งคุณนาปล่อยไป ปล่อยเปรตขึ้นเมือบ่หื้อมันเหลือภัย หื้อปิ๊กขึ้นไปในจองหอห้อง ไปฮับของกิ๋นตานจากวงศ์วานปี้น้อง สัตตาเปรตจ้าบาปกาทุกขัง หุยฮ้องเสียงดังยังแดนต่ำไป นรกกภูมิไฟสุมเดือดไหม้ วิบากเป๋นไปกรรมไผเวรมัน เมื่อหวังรอฮับสำรับจังหัน ญาติวงศ์วานบ้านเหนือบ้านใต้ หมู่ผีเปรตสอดส่องเลาะหาต๋ามฮ่มไม้ วิญญาณของแม่แวะมาหาลูกหลาน หวังมาฮับของตานข้าวหวานเสื้อผ้า ลูกแม่อยู่ไหนจะได้มาจ้า แม่มานั่งท่าตั้งแต่เจ๊าก่อนงาย ทรมานอยากตุ๊กข์พลาดลูกก็ปากง่าย ตั้งแต่ต๋ายวำวายยังบ่ได้กิ๋นข้าว บ่มีใผตานหาถ้ามาเมินแต่เฮา ยืนท่าแจ้งวัดอัตคัดหัวใจ๋ ลูกแม่มีไหนแม่บ่ได้กิ๋นข้าว บ่เยอะเตื้อนา มรดกตกค้างเปล่าว่างอับสูญ ลูกหลานลืมคุณบ่นึกเถิงคุณค่า ตั้งแต่นี้ไปยาวไก๋ไปหน้า หื้อสูนั้นกาตกต่ำเปียงดิน ไร้ของสินทรัพย์อับจ๋นทำกิ๋น มีแต่ข้าวมลทิน หนี้สินเต็มบ้าน มีแต่ความฉิบหาย ภายในไหนก็ก๋าน ทำให้เวว่าเกิดโกลาหล ทั่วทุกตำบลชุมชนหมู่บ้าน โลดแล่นไปมาทิศาสี่ด้าน ห้วยฮ่องซอนซานวอนวานนานา ต้านจะยมพิบาลโตยต้านมหา จักมัดกายาส่งโลก๋าลุ่มใต้ เพราะว่าหมดเวลาจ๋ำเป๋นต้องลาปอกวาย ยมบาลเจ้าข้าขอเวลาก่อนบ่ ข้าเจ้าขอร้องลูกแถมสักหน่อย ยังบ่ได้กิ๋นหยังสักเต้าเกิ่งก้อย น้ำหวานน้ำอ้อยน้ำย้อยปลายใบ เก็บใบตองมาเลีย เปิ้นทำเหี้ยหล่นหาย กิ๋นแก้กระหายในใจ๋มนเศร้า น้ำต๋าย้อยหยดมันละอดแต๊เล่า 12 เดือนเป็งหื้อเล็งผ่อหัน ของหวานข้าวมันยกตานปันหื้อ ลูกเต้าเหล่าหลานปากั๋นไปซื้อ อย่าได้ดักดานดื้อ คือป้อแม่เขาลอ ขันข้าวขันน้ำทำตานเต๊อะหนอ ป้อแม่เปิ้นลอขอเหียสักหน่อย บ่ดีลืมบุญคุณ หื้อทำบุญเรียบร้อย โอละนอ ละนอเรียบร้อย ญาติโยมสาธุชน ก๋านทำบุญ หื้อตานไปเถิงแก่คนตี้ล่วงลับดับขันธ์ ก็มีทุกภาคของประเทศไทยเฮา ถ้าภาคเหนือเฮานี่เป๋นประเพณีเดือน 12 ถ้าตางอีสานก็เป๋นบุญข้าวประดับดิน เปิ้นก็จะทำในช่วงเดือน 11 ตางเหนือเฮานี่เป๋นเดือนตี้ได้ทำบุญข้าวประดับดิน หื้อกับญาติผู้ล่วงลับดับขันธ์ไป ภาคใต้ก็มีพิธีทำบุญหื้อญาติผู้ตี้ล่วงลับดับขันธ์ไป ก็มีทุกภาค แม้แต่ปี้น้องบนดอย ปี้น้องตี้เป๋นจาวเขาเปิ้นก็มีพิธีเหมือนกั๋น เพราะฉะนั้นแต่ละภาคแต่ละท้องถิ่นก็มีความกตัญญูกตเวทิตาต่อผู้มีพระคุณทั้งนั้น ได้ทำบุญอุทิศส่วนกุศลไปหาผู้ตี้ล่วงลับดับขันธ์ไป โดยเฉพาะตางล้านนาไทยของเฮานี้ก็มีพิธีสืบทอดกั๋นมา ในเดือน 12 เดือน 12 เหนือก็ได้ทำบุญไปหื้อผู้ตี้ได้ล่วงลับดับขันธ์ไป หื้อได้ป๊นจากภาวะแห่งก๋านเป๋นเปรตอสุรกายตังหลาย ก็มีพิธีก๋านทำบุญตานขันข้าว ตานขันข้าวก็จะจัดสำรับกับข้าว เอาไปเป๋นขันเป๋นขัน มีข้าวป๋าอาหาร ข้าวต้มข้าวหนม ผลหมากรากไม้ เอาจัดเป๋นถาดเป๋นขัน เป๋นสำรับถวายแก่พระภิกขุสังฆะ ตี้เฮาเรียกว่าตานขันข้าว แล้วก็มีก๋านหยาดน้ำอุทิศส่วนบุญกุศลไปหื้อผู้ตี้ล่วงลับดับขันธ์ไป เพราะก๋านทำบุญถ้าผ่านพระสงฆ์ ถือว่าบุญจะเถิงแก่ผู้ต๋ายโดยง่าย พระเจ้าพระสงฆ์นั้นก็เป๋นผู้ตี้มีศีล เป๋นเนื้อนาบุญตี้ได้ฮับส่วนกุศล ส่วนบุญนี้แผ่ไปหื้อกับผู้ตี้ต๋าย ก๋านทำบุญอุทิศส่วนกุศล วันนี้ก็จะเป๋นวันแต่งวันดา วันจัดวันเตรียม เพราะฉะนั้นญาติโยมตี้อยู่ตี้บ้านบางท่าน บางคนก็ก่ำลังเตรียมจัดสำรับกับข้าวก็ดี บางคนก็เตรียมมาตั้งแต่เมื่อเจ๊าก่อนงายแล้ว พร้อมตี้จะไปกิ๋นไปตาน นอกจากตานขันข้าวแล้วก็จะมีก๋านตานธรรมไปหาผู้ตี้ได้ล่วงลับดับขันธ์ไป อุทิศก๋านเตสน์ก๋านธรรม อย่างตี้ครูบาอาจ๋ารย์เปิ้นเอามาเตสน์ในสถานีวิทยุนี่ หื้อปี้น้องตังหลายได้ฟังก็มีเนื้อหาสาระ ในส่วนตี้ได้กล่าวเถิงก๋านอุทิศส่วนกุศลไปหื้อคนตี้ต๋ายไป จะมีคัมภีร์ธรรมตี้เปิ้นนิยมถวายตานกั๋นตางเหนือของเฮานี่เป๋นธรรมมาลัยโผดโลก ธรรมมหาวิบาก ธรรมมหามูลนิพพานสูตร ธรรมนิพพานสูตร ธรรมเปตภี ปุพพเปตภีก็ดี บางตี้ก็ธรรมต๋ำนานพระแก้วดอนเต้า ธรรมต๋ำนานพญาอินตาเจ้าฟ้า ก็เป๋นเนื้อหาสาระตี้เกี่ยวกับน้ำธรรมกำสอน ได้อุทิศส่วนกุศลไปหื้อผู้ตี้ต๋ายไป เจ้าภาพก็จะหากั๋นเตสน์กั๋นธรรม เป๋นก๋วยสังก็ดี เป๋นก๋วย เป๋นน้ำคุก็ดี เป๋นภาชนะ กะละมัง ถังเปก็ได้ แต่เอาสัพพะอาหารตังหลายใส่ในภาชนะนั้น แล้วก็มีคัมภีร์ดังกล่าวนี้เอาใส่ไปตวย ก็ถวายปัจจัยยอดตาน เป๋นก๋านทำบุญด้วยเงินด้วยทอง เพื่อปู๋จาพระราชธรรมเตสนา เรียกว่ายอดกั๋น จะใส่เป๋นปัจจัยเต้าใดก็ได้ ถือว่าได้ตานเงินตานทอง เป๋นผละอานิสงส์อย่างนึ่ง แล้วก็เอาไปตี้วัด นิมนต์ครูบาสังฆเจ้าตังหลายได้แสดงพระธรรมเตสนาแล้ว เฮาก็ประเคนก๋านเตสน์ไตยทาน ไตยธรรมนั้น เป๋นผูกใดผูกนึ่งก็มีกั๋นนึ่ง พระเจ้าพระสงฆ์เปิ้นก็จะเตสนาธรรมหื้อกับเฮา แล้วก็ได้ฮับเอาปอนหยาดน้ำอุทิศเป๋นบุพเปตภีตานไปหาผู้ตี้ต๋ายไป ก๋านทำบุญอุทิศนี้ทำในปื๊นบ้านล้านนาของเฮากั๋นนักกั๋นมาก วันพรุ่งนี้ทุกวัดทุกวาก็จะได้ทำบุญปุพพเปตภี บางท่านก็ว่า เออ วันเดือนเป็ง กั๋นข้าวสำรับอาหารมันนัก ก็ทยอยกั๋นไปตานในช่วงเดือน 12 นี้วันใดก็ได้ เพื่อตี้จะหื้อพระสงฆ์ได้มีโอกาสได้ฉันภัตตาหาร ถ้าไปนักไปโยนกั๋น บางทีเปิ้นก็ฉันบ่ตัน ก็ลวดเอาไปโฮะไปรวมกั๋น เป๋นอาหารอันโอชะอย่างนึ่ง เรียกว่าแก๋งโฮะ ในวันเดือนเป็ง ศีลใหญ่ศีลหลวงนี่ มีห่อนึ่งฮังเล เอาไปคั่วไปรวมกั๋น แป๋งแก๋งโฮะ แจกศรัทธาแถม บางวัดบางวา คนเฒ่าคนแก่ ตี้ไปอาบน้ำฟังธรรมก็รวมกั๋นทำอาหาร ฟังนะ ฟังธรรมไปตวย กิ๋นแก๋งโฮะไปตวยก็มี บางวัดแล้วก็เอาแจกศรัทธาจาวบ้านก็มี เพราะอาหารมันนักมันหลาย ก็เป๋นวัฒนธรรมในก๋านอยู่ร่วมกั๋นของวัดของบ้าน ตี้มีความผูกพันกั๋นอย่างนึ่งเหมือนกั๋นญาติโยม ส่วนก๋านทำบุญอุทิศไปหื้อคนตี้ต๋ายนั้น ก็ถ้าเฮามาพิจารณาเถิงประโยชนะแล้วก็มีสาระอยู่หลายประก๋าน เปิ้นว่าก๋านทำบุญอุทิศไปหาคนต๋ายนั้นก็เป๋นก๋านสร้างความกตัญญูกตเวทีต่อบรรพชนตี้ได้ล่วงลับดับขันธ์ไป และก็เป๋นก๋านสงเคราะห์จ้วยเหลือผู้ต๋ายอื่นๆ ตี้บ่มีใผกิ๋นใผตานหา เปตชนตี้ไร้ญาติ อาหารเหล่านี้ก็จะได้ถวายเป๋นผละนาบุญกุศลไปหื้อตวย ต๋ามตี้ในฟังธรรมแล้วก็เพลงซอตะกี้ เปิ้นก็จะรอลูกรอเต้ามาอุทิศส่วนกุศลไปหื้อไปหา เพราะว่าเป๋นวันตี้เปิ้นได้ปล่อยดวงวิญญาณมาฮับเอาส่วนบุญส่วนกุศลเหล่านี้ และก็เป๋นก๋านสร้างความสามัคคี มีน้ำนึ่งใจ๋เดียว ยึดเหนี่ยวน้ำใจ๋ของมิตรแก้วสหายคำของเฮา เกิดความสมานสามัคคีกั๋นเกิดขึ้น และก็เป๋นก๋านสร้างความสุขหื้อกับคนตี้ได้ทำ ทำแล้วก็มีความสุขก๋ายสุขใจ๋ มีความสุขใจ๋เกิดขึ้น ได้กิ๋นได้ตาน หื้อเฮาได้ทำแล้วก็เป๋นบุญ ได้เกิดความสุข และก็ถือเป๋นก๋านได้สอน ได้อบรมลูกหลานหื้อได้ฮู้จักประเพณี ได้สืบได้ตอดหื้อยืนยาวไป อนุรักษ์มรดกตกตอดประเพณีแห่งความกตัญญูกตเวทีนี้เอาไว้นานเต้านานไป เพราะฉะนั้นประเพณีก๋านอุทิศในเดือน 12 เป็งก็เป๋นประเพณีตี้ดีงาม ควรแก่ก๋านตี้เฮาจะฮักษาหื้อมั่นคง และก็เจริญรุ่งเรืองสืบตอดกั๋นไป เดือน 12 เป็ง ประเพณีปุพพะเปตพลี อุทิศส่วนกุศลไปหื้อผู้ล่วงลับดับขันธ์ ได้ฮับอานิสงส์แห่งก๋านตานของคนตี้อยู่ในโลกมนุษย์ตี้ยังมีชีวิตอยู่ นี่ก็เป๋นประเพณีตี้ดีงาม ก็มาเล่าอู้สู่กั๋นฟังกับปี้น้องศรัทธาตังหลาย ก็ฮับฟังธรรมคีตะของเรื่องเดือน 12 เป็ง แถมสักเสียงเพลงซอก่อนเนาะ 12 เดือนเป็ง ฤกษ์เล็งส่องหัน แสงผ่องนวลจันทร์ ปองแสงเจิดจ้า เป๋นวันป่อยผีหนีออกจากป่าจ๊า ยงนาราจา ท่านขุนนาป่อยไป ป่อยเปรตขึ้นเมือ บ่หื้อมันเหลือภัย หื้อปิ๊กคืนไปในจองหอง ไปฮับของกิ๋นตานจากวงศ์วานปี้น้อง จะต๋าเปรตจ้า บาปกล้าตุ๊กขัง หุยฮ้องเสียงดังยังแดนต่ำใต้ นรกกภูมิไฟสุมเดือดไหม้ วิบากเป๋นใบ้กรรมภัยเวรมา ว่าหวังว่าฮับสังรับอย่างหั้น ญาติวงศ์วานบ้านเหนือบ้านใต้ หมู่ผีเปรตสอดเซาะเลาะหาต๋ามฮ่มไม้ วิญญาณของแม่แวะมาหาลูกหลาน มาฮับของตานข้าวหวานเสื้อผ้า ลูกแม่อยู่ไหนจะได้มาจ้า แม่มานั่งท่าตั้งแต่เจ๊าก่อนงาม ทรมานยากตุ๊กข์พลาด ลูกก็ตากหงาย ตั้งแต่ต๋ายวางไว้ยังบ่ได้กิ๋นข้าว ใค่ตานหามาเมินแต่เล่า ยืนท่าแจ้งวัดอัตคัดหัวใจ๋ ลูกแม่มีไหนแม่บ่ได้กิ๋นข้าว แม่เฝ้าผ่อหาตั้งแต่ตะเจ๊า พระสงฆ์องค์เจ้าหยาดน้ำไม้เต้า ข้าวป๋าและจิ๊นทั้งสิ้นของหวาน แม่ยังบ่หันของตานสักหน้อย แม่เฝ้าผ่อหาน้ำต๋าแม่ปอย้อย เปิ้นมาตวยกั๋น เปิ้นยังได้เข้าของ ได้แต่ยืนมองน้ำต๋านองใบหน้า จ้วยเฮาพ่องเต๊อะคนเยอะหลายแต่ว่า จ้วยผ่อลูกหล้าหื้อข้าสักกำ ควายมายาวๆ ลูกเต้าบ่จ๋ำ จะเลยโมงยามเวลางามอย่างอี้ แสนเวทนามาไห้หาลูกลี้ ลูกติดธุระกาว่าบ่สนใจ๋ ปอบ่ห่วงอาลัยดวงไทยแม่เจ้า ไปสวนเสหาสุราน้ำเหล้า เมากิ๋นป๋ากิ๋นข้าวเจ้าทำได้ลงคอ ปี๋ในนึ่งเตื้อในเมื่อมาขอ ลูกแป๋งหน้างอบ่ใค่ปอผ่อหน้า เอาไว้หั้นก่อนเต๊อะ เงินบ่เยอะเตื้อนา มรดกตกค้างป่าวังอับสูญ ลูกหลานลืมบุญคุณ บ่นึกเถิงคุณค่า ตั้งแต่นี้ไปยาวไก๋ไปหน้า หื้อสูนั้นกาตกต่ำเปียงดิน ไร้ข้าวของสินทรัพย์ จนอับทำกิ๋น มีแต่ข้าวมลทิน หนี้สินเต็มบ้าน มีแต่ความฉิบหาย ใผไหนก็กั๋น ฮ่ำไห้แวว่าเกิดกลาหล ทั่วทุกตำบลในชุมชนหมู่บ้าน ล่นแล่นไปมาสี่สาสี่ด้าน ฮ้องหุยซองซ่านมองวานนานา ท่านจ่ายมภิบาลตวยตันมาหา จับมัดกายาส่งโลกาลมใต้ เพราะว่าหมดเวลาจ๋ำเป๋นต้องลาปอกไว้ โยมพระบ้านเจ้าข้า ขอเวลาก่อนบ่ ข้าเจ้าขอรอลูกแถมสักหน่อย ยังบ่ได้กิ๋นหยังสักเต้าเกิ่งก้อย น้ำหวานน้ำอ้อยน้ำย้อยปายใบ เก็บได้ตองมัดเมี่ยง เปิ้นทำเหี้ยหล่นหาย กิ๋นแก้กระหายในใจ๋หม่นเศร้า น้ำต๋าย้อยหยดมันเหลืออดแต่เล่า 12 เดือนเพ็ญคือเล็งผ่อหัน ของหวานข้าวมันยกตานปั๋นหื้อ ลูกเต้าเหล่าหลานปากั๋นไปซื้อ อย่าดักดานดื้อหื้อป้อแม่เขารอ ขันข้าวขันน้ำทำตานเต๊อะหนอ ป้อแม่เปิ้นรอขอเหียสักหน่อย บ่ดีลืมบุญคุณหื้อทำบุญเรียบร้อย โอละนอละนอเรียบร้อย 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 ศรัทธาสาธุชนท่านผู้ฟังตังหลาย ก็มาเถิงต๊ายรายก๋านเสียงธรรม พระธรรมจาริกวัดสลีโสดา พระอารามหลวงอาตมาภาพ ต้านพระครูปัญญาสังฆการ ก็ได้มาเล่าอู้จ๋าสู่กั๋นฟัง ต๋ำนานประเวณีปุพพะเปตพลีเดือน 12 เป็ง เพื่อเป๋นก๋านฟื้นก๋านฟูประเพณีตี้ดีงามขึ้นมา ทุกท่านทุกคนก็คงจะได้ประพฤติปฏิบัติกั๋นมา เฮาก็มาย้ำมาเตื๋อนกั๋น บางทีสิ่งไหนตี้มันอาจจะละจะลืมไป เฮาก็ฟื้นกลับฟู หื้อมันเกิดขึ้นเป๋นแนวตางตี้ดีของอนุชนคนรุ่นหลังต่อไป ได้ทำสืบทอดกั๋นมา ก๋านทำบุญอุทิศส่วนกุศลหื้อคนต๋าย เป๋นเรื่องราวต่างๆ ตี้ได้เล่าไป จะเป๋นเรื่องเปรตของพระเจ้าพิมพิสารก็ดี ในธรรมาลัยโผดโลกก็ดี ธรรมมหามูลนิพพานสูตร ธรรมนิพพานสูตร มหาวิบากตังหลายเหล่านี้ เฮาก็ทำสืบๆ กั๋นมาตั้งแต่สมัยพุทธกาลกั๋นแล้ว ก๋านทำบุญนั้นก็ต้องประกอบไปด้วยปุพพเจตนา มุญจนะเจตนา อปรภาคเจตนา ตั้งใจ๋ทำบุญด้วยใจ๋บริสุทธิ์ผุดผ่อง คนต๋ายก็จะบ่ได้กังวล แล้วก๋านหยาดน้ำหมายตานอุทิศส่วนกุศลแผ่บุญไปหื้อคนต๋าย บุญตี้ได้อุทิศไปนั้น แม้จะบ่เถิงผู้ต๋าย ก็จะเป๋นผลบุญต่อเฮาตี้ได้ทำ จะติดตั๋วเฮาไปในภายภาคหน้าตวย แล้วก็ได้มีชีวิตตี้อยู่อย่างบ่ประมาท นักปราชญ์อาจ๋ารย์เจ้าเปิ้นได้กล่าวไว้ว่า รักษาศีลทำบุญ ขอหื้อได้ปะได้ปบกับพระศรีอริยเมตไตรย บุญตังหลายนั้นก็จะส่งหื้อเฮาได้ปะปบความสุขสามประก๋าน มีพระนิพพานเป๋นตี้สุดตี้แล้วแห่งกำสอนในพระพุทธศาสนา วันนี้รายก๋านเสียงธรรมพระธรรมจาริกอาตมาภาพก็ขอเจิญจวนปี้น้องศรัทธา เนื่องวันพรุ่งนี้เป๋นวันประเพณีเดือน 12 เป็ง ท่านใดจะมาร่วมบุญกับวัดศรีโสดาพระอารามหลวงก็ได้ตลอดวัน ตั้งแต่ 6 โมงเจ๊าเป๋นต้นไปจะมีก๋านทำบุญตักบาตร ถวายภัตตาหารเจ๊า ภาคบ่ายก็จะมีก๋านหื้อมหาตาน ก๋วยสลากภัต สังฆตานแก่พระภิกษุสามเณรวัดศรีโสดา พระอารามหลวง และก๋านอุทิศไปหื้อแก่เจ้าพระคุณสมเด็จพระพุทธชินวงศ์ ปฐมประธานคณะพระธรรมจาริก ต้านเจ้าครูบาสรีวิจัย ผู้สถาปนาวัดศรีโสดา ตลอดเถิงผู้มีอุปการะต่อวัดศรีโสดา ในวันประเพณี 12 เป็ง ตั้งแต่เจ๊า 6 โมงเจ๊าเป๋นต้นไปเน่อ ทำบุญตักบาตร ตานขันข้าว วัดศรีโสดาพระอารามหลวง ตานธรรม ตานประเพณีเดือน 12 เป็ง มาร่วมบุญกั๋นได้เน่อ วัดศรีโสดาก็ยินดีต้อนรับทุกท่านทุกคนตวย หรือวัดไหนก็ได้ต๋ามตี้ต้านได้สะดวกสบายประจ๋ำหมู่บ้านของเฮา ถ้ามีโอกาสมาแอ่ววัดศรีโสดา ได้มากิ๋นมาตานกับพระเณรเถรน้อย อยู่กั๋นเป๋น 400-500 รูป ก็จะได้แหมบรรยากาศนึ่ง วันนี้ก็ฝากบุญไว้เดือน 12 เป็งกับทุกท่านทุกคน ได้อนุรักษ์ฮักษาประเพณีป้ออุ๊ยแม่หมอนเฮาสืบทอดกั๋นไป กิ๋นตานได้สุขสามประก๋าน มีพระนิพพานเป๋นตี้แล้ว ขอความสุขความเจริญจงมีแก่ต้านสาธุชนตังหลาย วันนี้ก็ขอร่ำลารายก๋านกั๋นไปเปียงเต้าอี้ก่อน ค่อยปะค่อยปบกั๋นวันต่อไป สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง แก่ต้านผู้ฟังทุกคนเน่อ